తులసి న్యూస్ కు స్వాగతం. కబడ్డీ పోటీల్లో విజేతలకు బహుమతులు అందించిన ఇంటూరి సందీప్. ఉలవపాడులోని బృందావనం లేఅవుట్లో రాష్ట్ర స్థాయి కబడ్డీ పోటీలు బుధవారం జరిగాయి. కందుకూరు శాసనసభ్యులు ఇంటూరి నాగేశ్వరరావు గారి తనయుడు సందీప్ ముఖ్య అతిథిగా ఈ కార్యక్రమానికి హాజరయ్యారు. ముందుగా క్రీడాకారులను వారు పరిచయం చేసుకుని పోటీలను తిలకించారు. పోటీల్లో మొత్తం 32 టీంలు పాల్గొనగా చినగంజాం బికేష్ స్పోర్ట్స్ క్లబ్ విజేతగా నిలిచింది. బృందావనం లేఅవుట్ కమిటీ టీం, నెల్లూరు అకాడమీ టీం, కరేడు టెంకాయ చెట్లపాలెం టీంలు తర్వాత స్థానాల్లో నిలిచాయి. ఈ 4 టీంలకు ఇంటూరి సందీప్ నగదు బహుమతులను ప్రదానం చేశారు. చినగంజాం టీంకు దాత భోగినేని చెంచురామానాయుడు ప్రకటించినటువంటి 25,116 రూపాయలను సందీప్ చేతుల మీదుగా అందించడం జరిగింది. ఈ కార్యక్రమంలో ఉలవపాడు మండల టీడీపీ అధ్యక్షులు రాచగల సుబ్బారావు, పలువురు టీడీపీ నాయకులు పాల్గొన్నారు.